ইতা যদি ফারাত মিদে দোয়ান লই বাইয়া, ইতার বলে প্র্যাকটিস নষ্ট অই যাইবো গই আবার। প্র্যাকটিস ইবা কি আবার? প্র্যাকটিস ন মা, প্র্যাকটিস মানে ইজ্জত যাইবো গই দেরি। এক্কাই, হুনো। ইবা প্র্যাকটিস ন, প্র্যাকটিস ন, ইবারে প্রেস্টিজ হয় দে। এইল্লা নাকে মুখে হতা হইয়েনে মাইনষর সামনে উদে উদে বেইজ্জত ন অইস। হ্যাঁ, বুঝিত ফাইজ্জি মা। আবাস, আটো না তইন। ইছুফ মা না, আছি তো ঘরত, আর হডে যাইয়ুম? তই তো বউত দিন ফরে আইলা দে, হবর টবর কি? অ বাজি, আছি অবস হন ডইল্লা। তোঁয়ার হাছে আইচ্ছি দে, দুয়া হরা বাইয়নল্লা বুলি। আঁরে দুয়া হরা বাইয়ন দিয়ো। লগে এক ফেলা ওয়াইদ্দা সালন দিয়ো। মুখত একবারে মজা ন লার কিছু, ওয়াইদ্দা সালন হাইতো মনে হদ্দে। কি লই আলাপ চলেদ্দে চাই এক্কানা। বেডি তো দুনিয়া রাইজ্যর হবর আনিয়েনে আঁরার হানত তুলে। রাখো না ইন্দি ফেলা ইবা, আঁই শেফালিরে হইর। এ শেফালি, এক্কা আয় তো। ওই তোর চাচির ফেলা ইবা লই যাইয়েনে, ইবাত এক্কানা সালন দিস নি, আর হোয়া হরা বাইয়ন দিস তোর চাচিরে। না, রাখো ফেলা ইবা ইন্দি। খালি ওয়াইদ্দা সালন, ওয়াইদ্দা সালন, হাইবার তালত। তই ঘরত ব্যাগ ঠিক আছে না তোর? অ বাজি, অ বাস, কেনে ঠিক থাকতাম? যেনে ইছুফে জ্বালার, এনে ইতার বউয়ে জ্বালার। ইতারা জামাই বউর জ্বালা, ঘরত টিকিত ফারির নি? কি অইয়ে দে আবার? আবাস, কি অইবো আর? আজিয়া 2 মাস সরি বরি ছাড়িয়েনে, ইতে ঘরত মিদে বই লইয়ে দে। ওমা, আবার সরি ছাড়ি দিয়ে দে ইতে? অ বাজি, কেন গইত্তাম অবাস? হনো সরি 2 মাসর বেশি ন গরে দে ফোয়া। কেন গইজ্জুম এই ফোয়ারে লই আঁই হনো কিছু ন বুঝির। তই আবার সরি ছাড়ি দিয়ে দে কিল্লাই? আর ন হইয়ো অবাস, সরি ইয়ান বলে ইতাল্লাই বুলি জুইচ্চে ন, ইতে বলে সরি ইয়ানত্তুন ভালা সরি ফাইবার দাবিদার। তো হতা আর আছে না, যার গই এরি বেক্কিন, অর মাইন্যা বড় কুর মাইন্যা অই গিয়ে দে ইছুফে। তই ফাহাব পাত্তে। সরি আবার জুইচ্চে হন্ডইল্লা, গরুর দুধর ফ্যাক্টরিত সরি গরে দে না ইতে? ইতে বলে বেইন্যা ফজরত 6টাত্তুন লইয়েনে দুইজ্যে 3টা ফইজ্জন্ত হনো সরি বরি গরিত ফাইত্তো ন। তই হটাত্তুন হটা গরিবো দে সরি ইতে? দিনে 10টাত্তুন বলে বিয়েলে 5টা ফইজ্জন্ত ন অইলে ইতে হনো সরি গইত্তো ন বলে অবাস। ইতে টাইম মতো অইলে তইলে গরিবো দে বলে সরি। প্রধানমন্ত্রী সরি দগিন অবত চলিবন লাগে। হতা আর আছে না ইতাত্তে, ইতাল্লাই বুলি মালিকে বই থাইবো না 10টা ফইজ্জন্ত গরুর দুধ ন দুয়াইয়েনে? অ বাজি অবাস, ইয়ান হনে বুঝাইবো ইতারে? মাথাত মিদে যার গই ঢুইক্কে দে এরি। মাইনষর আতর ঠেঙত ধরিয়েনে, আঁই সরি ইয়ান জোগাড় গরি দিই দি ইতারে। এই ফোয়া হদিন যাইয়েনে আর ন যা সরিত। ইয়া কেউরে হইতো তো শরম লার সরির হতা। কেন গইত্তাম অবাস? যাই এক্কানা চাচির হতা হই। চাচি, এক্কান বাজু মালর দোয়ান খুলি দন গই অনর ফোয়ারে। আর ধৈর্য ধরিত ন ফারস না? চলি আইচ্চস তালিম দিবাল্লাই। অ মা, অনে এইল্লা কা হইতা লাইগবো, চাচির হষ্ট দেখি এনে হইদ্দে এরি আঁই। অ বাজি, ইয়ান হয় হয়, বউত আগে হয়। ইতে বলে ইয়ান গরিত ফাইত্তো ন। ইতে যদি ফারাত মিদে দোয়ান লই বাইয়া, ইতার বলে প্র্যাকটিস নষ্ট অই যাইবো গই অবাস। প্র্যাকটিস ইবা কি আবার? প্র্যাকটিস ন মা, প্র্যাকটিস মানে ইজ্জত যাইবো গই দেরি। এক্কাই, হুনো। ইবা প্র্যাকটিস ন, প্র্যাকটিস ন, ইবারে প্রেস্টিজ হয় দে। এইল্লা নাকে মুখে হতা হইয়েনে মাইনষর সামনে উদে উদে বেইজ্জত ন অইস। হ্যাঁ, বুঝিত ফাইজ্জি মা। Practice, practice, Prestige, বেক্কিন এক্কই হতা। তই ইয়া ঘর চলর কেনে? অবাস, ওই আঁর মাইয়া শালি ইস্কুলত্তুন বেতন ন ফান না মাসে মাসে। এত্তুন আঁরে ইতে আতত মিদে 8000 টিঁয়া গরিয়েনে দের। এগুন দিয়েনে হনো ডইল্যা টানি টুনি মুছি মুছিয়েনে এই সংসার চলাই লই যাই গই দেরি অবাস। এনে চাচি, এই ফিনির ইস্কুলত্তুন ছেলি বেতন ফা দে হদুয়ে? তুত্তে কিল্লাই জানন ফরেদ্দে ছেলি হদুয়ে বেতন ফা? আশ্চর্য হতা ন মা, সরি ইয়ান অনে ঠিক গরি দিয়ন, আঁই এই হিসাবে ফুছার গরি দেরি চাচিত্তুন। আঁই সরি ঠিক গরি দি, আঁত্তে জাননর হনো অঁস নাই ইতে হদুয়ে বেতন ফা, তুত্তে কিল্লাই জানন ফরেদ্দে? ঠিক আছে, ঠিক আছে, অ মা, ভুল অই গিয়ে, জানতাম চাই দিয়ে। চাচি, ন হইয়ো না রে। তই ইছুফে মা, এইল্লা ছেলিত্তুন লই লই আর হদিন? ইছুফে তো সরি বরি গরন ন ফরিবো না? ইতে বলে অবাস, এহন আর সরি বরি গইত্তো ন। ইয়াত্তুন বলে ইতে ব্যবসা গরিবো দে। কিয়র ব্যবসা গরিবো দে? কি ব্যবসা জানে ইতে? খাতুনগঞ্জ যাইবো বলে অবাস। এন্ডে যাইয়েনে বলে, কি বলে স্লিপার ব্যবসা গরিবো। মাই বে কিতার আবার? হনে জানে বাজি অবাস, আঁই এগিন জাইনতামও ন চাই, উইনতামও ন চাই। ইয়ানো যদি ন বলে, আবার হদ্দে, মোবাইলত মিদে বলে টিঁয়া লাগন যা। টিঁয়া এগুন বলে আবার 1 মাস ফরে ডবল অই যাইবো গই বলে কেনে কেনে। খবরদার ইছুফে মা, এইসব জাগাত টিঁয়া ফইসা লাগাইতে মানা গইজ্জো। মাসে মাসে টিঁয়া দিয়েনে হনো ফরিশ্রম ছাড়া টিঁয়া ডবল অই যাইবো দে। এগিন এ হালেও গম ন, এ হালেও গম ন আছিল, হনোদিন গম অইতো ন। এনে চাচি, ওই মোবাইলত টিঁয়া লাগাইলে ডবল অই যাইবো হইয়ে দে, ইবার নাম কি? ইবার নাম কি, ইয়ান তুত্তে কিল্লাই জানন ফরেদ্দে? আছে দে জিনিস, নাই দে জিনিস, বেক্কিন তুত্তে জাইনতো মনে হয় না? যা তুই এহন ইয়ত্তুন যা। ইছুফে মা, ইতে এইসব এগিন গরিবো হদ্দে, ইতে তো টিঁয়া হত্তুন? টিঁয়া তাইবো, আঁর মাথা হাই ফেলান দেরি অবস। আঁই বলে ইতারে 2 লাখ টিঁয়া জোগাড় গরি দিতাম, ইতা বলে ব্যবসা গরিবো। তঁই তো আঁরে 2 লাখ টিঁয়া জোগাড় গরি দিতা লাইগ্গো, হত্তুন দিবা দে তঁই? আঁইও তো অবস ইয়ান হইদ্দে ইতারে, আঁই তোরে হত্তুন 2 লাখ টিঁয়া জোগাড় গরি দিতাম, অ ফুত। ফেঁচ তো লাগাইয়ে দে ইতার বউয়ে। দে বড় গম মানুষ, তোরে একবারে ফল বানাই ফেলাত্তে ফুতর বউয়ে। কি হইতো চাদ্দে ইউসুফের বউ আবার? ও মা, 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 ইতার বউর হতা ন হইয়ো বস। ইতার বউয়ে ইতারে বুদ্ধি দেত্তে, আঁই বলে ইতারে সমিতিত্তুন 1 লাখ টিঁয়া লই ইতারে ব্যবসা গরিবাল্লাই দিতাম। আর বাকি 1 লাখ টিঁয়া বলে, ওই তঁই আঁর মাইয়া ছেলের বিয়ের মিদে গলার আর এক্কান ন দিলা না, ইয়ান বলে বন্ধক রাখিয়েনে ইতারে 1 লাখ টিঁয়া আনি দিতাম আঁই। হতা অইন্য ন বস ইতার বউর। তারফরে ইতে 2 লাখ টিঁয়া লইয়েনে ব্যবসা গরিবো বলে। এইগিন চলে দেরি অবস ঘরত মিদে। এ গলার আর ইয়ান লইয়েনে জামাই বউয়ে ফত্তিদিন ফত্তিদিন হইজ্জা গরে দে আঁর লগে। এ ডরে আর ইয়ান অবস তঁর হাঁছে লই আইচ্ছি দে। হন সমত আবার চোখ বুদ গরিয়েনে লই যাইবো গই ইতে। চাচি, ইয়ান আঁর হাঁছে বেচি ফেলন না, আঁই অনরে একবারে এহন এই মুহূর্তে ক্যাশ 80,000 টিঁয়া দি ফেলাইয়ুম। লাট্টার বউ, তোরে আঁই ইয়ত্তুন হঁত্তে চাইতাম হইতে তুই আইজো ন যাস দে। আর তোরে কি তোর চাচি হইয়ে না ইয়ান বেচিবো? না মা, আঁই তো চাচির সুবিধার লাই হইদ্দি, ইয়ান লইয়েনে দুনিয়ার হইজ্জা ফজাত চলের বলে ফত্তিদিন চাচির ঘরত। এতল্লা হইদ্দি এরি চাচি যদি বেচতো চা, আঁর হাঁছে বেচি ফেলাইত ফারিবো, আঁই ক্যাশ টিঁয়া দি ফেলাইয়ুম একবারে। হইজ্জা ফজাত চলের না কি চলের, ইয়ান তোর চাচি আঁর লগে আলাপ আলোচনা গরের তো। তুই কা অনে অনে এডে ভিতরে আর দুই ঠ্যাং গলাই দর। ইউসুফে মা কি হইতা আছিলে হ তো এহন? অ বস, আম্মায়ে গলার আর ইয়ান লই আইচ্ছি দে তঁর হাঁছে সহি সালামত রাইবাল্লাই বুলি। ঘরত মিদে রাখিলে হন সমত ইতে লই যাইয়েনে বেচি ফেলাইবো বাসি, ইতারে হনো বিশ্বাস নাই। ঘরত রাইকতে ডর লাগের। আচ্ছা, ইয়ান ইন্দি টেবিলত রাখো নি, আঁই আলমারিত তুলি রাইক্কুম। আর ইউসুফেরে হইবা দে, আঁর লই আইয়েনে হতা হইবাল্লাই। আর নইলে লাট্টরে হইতো হইবা, ইতে কিত্তু চার, তারফরে ইতার ব্যবস্থা গরন যাইবো। লাট্টর নাম উনিলে তো বস, ইতে ইক্কেত্তুন 100 হাত দূরে তাহে। লাট্টর লগে সাক্ষাৎ ন গরাইয়ো বস, অইন্য হনো কিছু গরন জানে চঅ না। 100 হাত দূরে তাহন ন ফরিবো না, ইবা হন চঅন ন ফরিবো না, ইবা লাট বাহাদুর খান। আচ্ছা, তইলে আঁর লই হতা হনর দরহার নাই, লাট্টর লই হতা হনর দরহার নাই। ওই বাদশার লই হতা হইতো হইয়ো, আঁই ইতারে হই দিই। দৌড়ি দৌড়ি শহরত যাইবো তো বাদ দিত না। ঠিক আছে, অ বস, আঁই তইলে আজি আই। আচ্ছা, ঠিক আছে, ওই যাইতে সময় শেফালিত্তুন তত্তে কি কি লাইবো, এগিন বেক লই যাইও। বেড়ি হালি তো অনেক তালত। আচ্ছা, মা, আঁইও যাই তইলে। আর তোর লই হতা আছে। উগ্গা মানুষ বিফদত ফরিয়েনে আঁর হাঁছে আইচ্চে এক্কান জিনিস রাইবাল্লাই। তুই ইয়ান কিনিবাল্লাই হন্ডইল্লে ফল অই যাদ্দে। এ হন্ডইল্লে টসা তোর? ইয়ান ছেলির আমানত। ইতির আবার বিয়ে শাদি দন ফইত্তো নু, ইতি এল্লে তাই যাইবো না? আঁই অ মা বিয়ে গরি আইচ্ছি লতিক অনর হাঁছে দোষী। মাইনষরে সাহায্য গইত্তাম চাইদ্দে, ইয়াও আঁই দোষী অই গেলাম। কিত্তাম চাই আঁই এহন? শুরু অই গেল দুই মাইফা। বিয়ে গরি আইচ্ছি লতিক অনরে দেন, আর ওরে দেইদ্দে বেক্কুনরে অনে সাহায্য গইত্তা লাইগ্গো নি, ইয়ান দেখিয়েনে শিক্ষি দিয়েরি।